안녕하세요 여러분, 다시 한번 인사드리겠습니다. 뚜루뚜뚜기 가수 허찬미입니다. 반갑습니다. 사실 지금 이게 천막 텐트가 쳐져 있어가지고 앞에 한 3번째 줄 문밖에까지밖에 안 보여요. 저 이렇게 해야지만 지금 다 보이거든요. 이렇게 해야 여러분도 제가 보이시죠? 안녕하세요. 어떻게 네, 방금 앞서서 들려드렸던 곡은 저 허찬미의 노래 토요일 밤에라는 곡이었고요. 이게 사랑하는 사람을 유혹하는 노래여가지고 여우 컨셉으로 이렇게 꼬리를 달고 다닙니다. 여러분들이 앞으로 많이 기억해 주시고 들어주시면 감사하겠고요. 이어서 바로 두 번째 곡 들려드리겠습니다. 오늘 고령군민 녹색 자전거 행진 함께하고 있는데 초대해 주셔서 감사하고 함께하게 돼서 너무 영광입니다. 함께하신 모든 분들 건강하시고 더 젊어지시라고 오늘이 젊은 날 불러드릴 건데요. 지금 제가 이렇게 쓰면은 안 보이셔가지고 덜 신이 나시죠 여러분? 네, 괜찮아요. 좀 밑으로 내려갈까요? 네네네. 우리 여러분 아시는 노래니까 다 같이 크게 박수 치시면서 함께 즐겨주시면 감사하겠습니다. 오늘이 젊은 날 띄워드리겠습니다. 감사합니다. 감사합니다. 얼굴이 좀 보이니까 낫네요. 아까 위에서 첫 곡 부를 때
혼자 리허설하는 줄 알고 조금 약간 마음이 그랬는데 얼굴 보니까 너무 좋습니다. 여러분 조금 흥이 올라오시나요? 괜찮아요? 네, 이제 또 곡이 남아있으니까요. 남은 곡까지 여러분들 신나게 같이 즐겨주시고, 또 이제 비가 그치고 해가 나고 있습니다. 조금 더워지시기 시작하실 것 같은데 그래도 비가 그친 게 너무 다행이에요. 자, 이어서 들려드릴 곡은 조금 더 여러분을 같이 즐기기 위해서 다 아실 곡들, 다 같이 따라 부르실 수 있는 곡들 준비했으니까 크게 박수 치시고 같이 따라 불러주시면 감사하겠습니다. 준비되셨나요? 네, 그럼 트로트 메들리 들려드리도록 하겠습니다. 자, 다같이 허창민 열차 타고 떠날 준비 되셨을까요? 떠날 준비 되셨다면 다시 크게 소리 질러! 네, 오나서 마음의 열차에 흔들리는 한참 너머로
감사합니다. 그렇죠. 이제 그렇죠. 맞아요. 갈팡 어떻게 해요? 가요 말아요. 감사합니다. 아유, 세 번째 곡까지 하니까 이제 조금 박수가 나오시고 소리가 나오시네. 어떡해요, 이제 마지막 곡인데. 이제서야 흥이 올라오시면 어떡해요. 그래도 자, 마지막 곡 한 곡이 남아있으니까 또 앵콜 외쳐주셔가지고 마지막 곡까지 선물을 해드리고 가도록 하겠습니다. 즐거우신가요, 여러분? 네. 오늘 경품 이거 많이 타 가셨어요? 아직 못 탔어요? 아직 안 드신 거예요? 아니면은 끝난 거예요? 뽑는 사람이 사기꾼이라고요? 그럴 리가요. 아직 안 끝난 거죠? 아, 네. 그러면은 아직 경품 못 타가신 분들까지 다 타시길 바라고, 마지막 곡은요, 신나는 댄스 트로트인데 따르릉이라는 곡이에요. 아실까요? 네, 모르시는 분들도 계시겠지만 여러분들과 함께 호응을 할 수 있는 제가 부분을 여러분들께 알려드릴게요. 같이 마지막으로 허천미랑 즐겨주실 수 있을까요? 안 돼요? 그 앵콜을 외치지 말지. 해주실 거죠? 네네네, 감사합니다. 제가 이 노래에서 이쪽으로 한번 가는 부분이 있습니다. 그때 우리 여러분들께서 하라고 크게 외쳐주시면 돼요. 쉽죠? 네네네, 노래를 몰라도 하실 수 있어요. 제가 마이크를 이렇게 건네드리는 타이밍에 크게 하 외쳐주시면 돼요. 제가 이쪽으로 간다고 이쪽 분들만 하시는 거 아니고 다 같이 크게 하 외쳐주시면 돼요. 아시겠죠? 그러면 어떤 타이밍인지 연습을 한번 해보도록 하겠습니다. 자, 준비. 마이크 잘 보세요. 네가 먼저 만나지 않고 내 뜻을 하지마. 네가 나쁜 남자 내 뜻을 하지마. 아, 이쪽 왜 이렇게 오빠들 기운이 없어요? 더워요? 자전거 타셔서 그래요? 자, 크게 해주실 거죠? 네, 저기 뒤에 계시는 분들까지 여기 앞에서 아주 잘 보입니다. 저 안 보고 계시고 다른 데 보고 계시고 하품하시는 거 다 보이니까요. 마지막 곡인 만큼 허참이랑 같이 신나게 즐겨주시길 바라면서 우리 여기 함께 하신 모든 분들 건강하시고 행복하시길 바라겠습니다. 자, 허참이도 많이 사랑해 주시고요. 따르릉 들려드리면서 인사드리겠습니다. 감사합니다. 네, 따르릉 들려드리면서 인사하기 전에 우리 허천미님 또 여러분들께 행운 가져가시라고, 혹시 괜찮으시면 직접 5대 자전거 뽑아주시면 너무 좋아요. 너무 좋아요. 우와. 네, 잘 뽑아드려야 될 5대 뽑아주셔야 되니까 섞어가지고 엄청 많네요, 종이가. 지금 자전거가 20대 남았는데 우리 고령까지 오신 김에 5개 행운 한번 꽉 하고 전달해 주시죠. 이렇게 접어서 내신 분들 알죠? 제가 이런 거 할 때 항상 이렇게 잘 잡히라고, 빳빳하게 되면 잘 안 잡히거든요. 제가 제 방식대로 접어서 내신 분들, 네, 불러주십시오. 번호 여기 있습니다. 1691번 1691번. 네, 축하합니다. 계실까요? 옆쪽으로 계시면 우리 이동 부탁드리겠습니다. 안 계셔요? 괜찮습니다. 나중에 찾아러 오실 거예요. 1050번 번호 너무 좋다. 1050. 네, 1050 우리 운영본부로 찾아오시기 바라겠습니다. 이거 오늘 오신 분들만 넣으신 거 맞죠? 네. 그런데 적어두시면 또 찾아가실 거니까 5개 뽑아주시면 돼요. 3개 나왔습니다. 3개. 네, 허천미님이 뽑아주시는 행운 1023번 1023 축하드립니다. 몇 번이세요? 400번대. 여기 몇 번대? 몇 번대? 확 뒤집어요? 확 뒤집어? 완전 뒤집었어. 완전 아랫게 이제 맨 처음에 넣으신 지 얼마 안 되신 분일까? 1000번대인데? 1168번 1168. 뭐야? 네, 세상에 무슨 일이야? 자, 나머지 마지막 한 개입니다. 앞번대예요. 앞번대다. 253번 253 253 축하드립니다. 아이고 아버지. 네, 고맙습니다. 감사합니다. 네. 어떡하죠? 여기 앉아 계신 분들 중에 꼭 나왔으면 좋겠었는데
아유, 어? 사기꾼 아니야. 자, 그러면 이어서 약속대로 따르릉 들려드리고 저 어차피는 물러가도록 하겠습니다. 여러분 따르릉 들려드릴게요. 감사합니다. 연습한 거 안 까먹으셨죠? 추첨하느라. 이제 나와요 바로. 박수! 자, 이쪽으로 갑니다. 허찬미님 아주 또 예쁘게 우리 고령을 또 멋지게 만들어 주셨어요. 진심으로 고맙습니다. 행운까지 추첨해 주셔서 우리 허찬미님께서 우리 고령의 행운 가득 전달해 주신 것 같습니다. 자, 이어지는 경품이 자전거 15대 남았고요. 그 다음에 전자레인지와 스마트 TV까지 남아 있습니다.